講故事。你知𠊎講麼个故事啊？𠊎昨晡日咧，𠊎聽該麗娜姐了，𠊎看麗娜姐立間，該麗娜姐講咧，有人鬧人个咧，愛拿，愛買人个相，愛立人短褲，該事實係恁樣个動作咧，你有朋友講。自家恁樣動作，自家愛立短褲咧，你還無了班講吼，恁樣立人短褲咧，毋係講有麼个意思啊，你了。對，自家除非真正係鬧到了。除非自家真鬧到自家情感下。我袂曉，這樣講，較冷哦。𠊎昨晡日看該麗娜姐咧，𠊎會笑無用出去。佢有隻人間，事實這人咧，老實講，這朋友家佢都無麼个知笑你了吼，分人家樣說樣講吼，佢呢毋會笑你，你無計哦，你了。這人了，毋知笑你个人啊，老實𠊎看這係講事實，照恁樣去講佢啊，佢毋知笑你，這還敢出這，這都恁難哦，自家講佢都講來講去都係你這樣嘢，你了。像這人呢，像這人毋知笑你這，朋友家這面皮賁啊。寄信分𠊎。𠊎講麼个名？𠊎吂佮你講係，往擺咧，𠊎罵該麼儕吼，罵你講麼个名吼？阿潤哈，該名係毋係安阿潤啊？講厥衫，講厥衫咧有，麼个，青色个啊。𠊎尋到厥棍無咧？𠊎尋到厥棍，𠊎分你看咧，這隻啊，往擺佢乜有講，毋係講𠊎啊，像佢毋知講麼个，毋記得了。毋知講麼个了，搞笑咧，毋係講搞笑，啊，係這隻咧，𠊎也尋無尋到厥棍啊，這隻啦，這隻棍啊啦，朋友講這隻棍啊。這隻棍往擺咧，佢乜有烏雞巴拉𠊎間，佢烏雞巴拉𠊎間。啊，過來𠊎都罵佢，罵佢過來佢又烏雞巴拉該麼儕曉啊，叫麼儕係，叫麼儕。佢又烏雞巴拉叫麼儕，過來叫麼儕又寄个相分𠊎咧，搞笑咧，叫麼儕毋會樣般形啊。佢又寄个相分𠊎，喊𠊎立佢短褲，𠊎都毋會啊，朋友家，自家毋好啊。你這樣。你搞笑个東西係無，毋好講，喐下就拿短褲立人，也毋需要你啊。短褲立人呢，盡毋中。𠊎錄到，昨晡日𠊎錄到該麼个啊，啊，麗娜姐哈，麗娜姐講有人呢，佮人家一下，運動一下，一下佮人家毋好咧，就愛買人个相來拿短褲立人。𠊎聽到好笑嘿。那像這人呢係毋知笑你嘛，你了。像這人呢毋知笑你了。係你分𠊎咧，𠊎都笑你哦，老實講啊。對啊。Tapi這人家還毋知笑你个人。Biasa佢罵人家盡好聽，係會啊，佢罵Susan Titen，佢話佢錢雞哈。錢雞哇，錢雞个意思你知無有？錢雞意思个雞了，無價之寶，意思買啥都可以用。事實佢係講佢自家單儕啊。佢係錢雞哦，你這朋友家，佢係錢雞哦，你看佢買啥都愛啊，係啊，買啥佢都愛哦，無看到面佢乜愛。像該是非精，你都知哇，該是非精也無看到面啦。呀，先用去啦，佢是非精个相還無啊，細個啊，𠊎下背會多是非精个相啊。𠊎下背會多是非精个相，朋友家嘛愛用哦，有啊，幾十張𠊎下背啊，該是非精个相還會多个。自家講个意思啊，這人了，佢講人發嘴狂了，事實佢講佢自家單儕發嘴狂啊。該是非精相佢都還無，面都無看是非精，該是非精講喊佢脫衫褲洗涼，佢欲脫手手分是非精看。佢面朝間是非精嗰陣時了，還啊，該度無有，TikTok度無有講佢哈。哎呀，該本來就啊，叫佢吵，佢佮厥老妹老公條子，佢乜還毋會吵事。該乜有哈，該吵落海邊乜講出來哈。佢乜毋會吵。你差不多也聽啊，麗娜姐講啊，佢細細印尼文殺都交你老公啊，佢做你阿婆个人，你了印尼文殺啊。𠊎打哈欠打毋出啊。哎呀，你這打哈欠毋出去，你做得啊？佢印尼人細細就做人阿婆咯。過來咧，佢媽啊，Susan Diten前妻，前，係毋係前妻啊？前妻意思，你知麼意思無啦？前妻啊，意思前妻，意思个，麼儕愛咧，都分佢調養，該咪叫前妻咯，意思無，个妻擺了，意思無價值啊，你了，該係叫前妻，你了。同埋咧，佢講無佢前妻講个不在講，事實佢講个不在講咧，無得佢講佢單儕朋友家。你今下咧，佢會个人啦，你反正會講麼，意思倒轉來講啊，咧朋友家自家倒轉來講，事實係佢係講佢單儕話。你麼儕，你該儕麼有，你想愛到麼？你想，你想，𠊎接你哦。Hello。 喂，大姐，恁久無看到你，大姐。 𠊎biasa都看到你唱歌啊。 係啊，大姐。 喂。 毋係，𠊎，你認識𠊎，你記得𠊎啊，大姐。 𠊎都毋記得你，該你乜biasa唱歌哈，𠊎乜biasa看你唱歌哈。 哦，你有搞TikTok个哦，大姐啊。 𠊎乜，你係搞TikTok咩？該乜一直看到你哈。 哦，係，係，係。 𠊎啊， 大姐，你講到𠊎，你記得你，𠊎啊，當然想愛上來同你認識个嘛。 毋係，𠊎識你个，你安麼名，tapi𠊎講你名，你曉，係知你。 你連聽都同時，你有同𠊎名，你騙𠊎个。 毋係，𠊎知你係哪儕，你同个名，該可以安來安去个，tapi你真實个。 無，大姐，擺咩樣啊？你打風擺樣啊？ 哦，係咩？你開下杯店係啊？ 無，𠊎賣中蕉个，在你記得𠊎，你講你記得𠊎，𠊎賣中蕉。 無，無，你賣中蕉係跟你搞笑，開下杯店真實係啊，開下杯店都難。 哦，賣中蕉啊，對，賣中蕉啊。 那麼你恁閒，你恁早？ 係話，這个咩，𠊎看到你來吧，你講甲Lina，媽媽Lina，甲媽媽Lina，到買差不多酒醉，買者。 佢差不多買酒醉，佢因為了，佢分人家，老闆講吼，意思佢分人激到啊，你了激到了，佢就，毋會講清楚了，硬係覺得有啲嘢按住個心肝啊，你了。 Suka-suka唱歌个人啊，今日有唱這歌个人啊，咩，𠊎沙巴行啊，𠊎大姐咧，去年啊，你乜知人看有上啊，紅包个頭毛啊。 哦，恁樣个事。啊，係啊，你有个無suka-suka，係講啊，對哦。係哇。咁樣，先用个意思話，你知啊，𠊎意思講出个意思啊，上海有人了，佢講人講到盡好聽了，講人家，前妻啊，之害啊，後妻啊，麼个原來咧，今下你想到轉啊，前夫講佢單儕話，你就係啊？ 係無在，𠊎恁久無搞Facebook了啊，這jadi𠊎無買知了啊。 哦，你驚啊，你驚，你無講，我今日个電腦，你今日你， 𠊎就不會講啦，𠊎啊。啊，beli sate 10 tusuk bang啊，買sate 10串哇，kakek Zeus講話啫。 該下喂，suka-suka，你係無，你無來啊，你係恁多想啊，𠊎跟你講，今日變成立短褲。 啊，你立𠊎短褲，你立𠊎短褲㗎。 毋係𠊎立你，哎喲，你識肉聽無啊？毋係𠊎立你。 哪儕立𠊎？ 今下𠊎立𠊎講个啥哈？啊，𠊎講个啥，識人家都立你短褲，你頂到个名 𠊎做麼問，𠊎毋會salah咯，𠊎問到買媽媽Lina，該嘛，啥不假哈？恁樣問salah，該都壞話，這 个。媽媽Lina，你知佢媽買啥嗎？你知佢媽買啥問啊？你敢講你个名嗎？你敢講？𠊎，tapi𠊎敢講，𠊎毋會salah佢媽个。 𠊎跟做麼聽講哈，𠊎跟你去到買白太媽，用个媽媽。 佢媽阿尼王嘛，香港該隻話，該隻老鄉嘛，該隻啊，該真正曉啦，佢有講人曉。佢印尼咧，就交個老公，香港就交个老妹个老公啊，該阿尼王啊，biasa盡會罵人無擺面个啊。佢罵花姐，佢該本日个花姐無了解，佢罵花姐咪吼。佢罵花姐个，哦，北海个無邊好个，隻嘛，佢單儕，佢幾擺害佢講人啊，得人惱啊。 哦，樣係。 佢單儕幾擺害佢講人幾擺害啊，咁咪係哈，佢老妹老公佢有教，咁咪幾擺害哈。你該kakek Zeus个，知該kakek Zeus，tolong中个對象个這kakek Zeus啊。Kakek上來kakek。 無看到kakek。 Zeus佢兜乜在下个，喊你請佢食沙爹哇，講話，姐姐講話，若想食串沙爹講話。 欸，𠊎乜無看到kakek，我今日對你咯。事實上，𠊎有人看，𠊎有人看無，𠊎都毋知哦啦。 200零儕人看啫。 欸，該差不多啊，該安咩名啊？欸，阿美六姐，你係哦，分200儕个啦，180零儕。 無啦，咩232儕啫啦。 哎哇，該阿尼王biasa講啊，毋敢去你个，佢講喊人家去佢面前，佢人來問你啊，阿尼王，你講麼个情況？你講喊𠊎儕你，你敢來人弄你，𠊎無啦。敢樣係，喊莫講請喊人去你，你敢來你，𠊎無啦。啊，你都買吧，你反正莫講買吧啦你，你啊，你敢來人弄你，𠊎無啦，𠊎人弄大馬路等你啊。 哦，佢阿公敢上哇，這，kakek Zeus啊，kakek Zeus驚爆到咯，這。 毋係，佢講會情形啊嘛，下下開嘴講人家毋敢你个吼。毋係，上次就係你先甲人家尋个，今下到去到陣講會講情態，會毋敢你，你敢你𠊎啊，花姐啊，會發窮哦啦，你敢你𠊎上啥無啦？ 欸，你食飽嗎？講啊，講大聲，你食飽嗎？ 哦，𠊎嘛係，𠊎先拿水木紅姐啊。 欸，你別恁有頭大聲，也運氣本12點哦，這。 哎呀，兩三个。 哎，𠊎哩先到不一啦，𠊎去到西因為到你無食糧啊，這。 毋係哦，𠊎差不多，𠊎無食糧，𠊎最多食糧啊，𠊎今日食水木食香港人去，你知無？ 哎，啊，該你哩啊，吂紅你乜吂食糧啊？ 哦，今下𠊎紅哩，𠊎買東西買來，該下先來食糧，無恁嘛，該香港冬天啊。 啊， 香港毋係熱天啊，無出汗个。 啊，這個𠊎講232儕，還講忒少啊，講啊。該貨講339儕，講啊。 無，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 𠊎咧無人看个，𠊎咧無人看个，𠊎biasa講壞話啊。 毋係，該佢講啊，該Jaden講啊，佢講suka-suka，你講啥啦，232。 毋係，你像你阿尼王呢，你阿尼王呢，你不在看，該都真正不在看，biasa佢用人不在看咧，佢都真正不在看。佢不在看，佢細細印尼文殺咧，都用嚟細貨人了啊，你啊，番貨人啊，你啊。過嚟咧，佢來到香港咧，搞个老妹老公。係啊，過嚟个是非精咧，佢又脫个衫褲，出个後背看，个後背分是非精看。佢麼个就免吵，tapi跟有个目的咧，是非精講个。事實咧，像佢啊，像你阿尼王樣，那佢愛去尋个啥咧，尋啊羅海平，愛去尋啊是非精，係啊。你無你哦，下下講，欸，你來𠊎面前啊，來𠊎面前啊，樣啊。買啥會驚你？老實講，你無再講啊，係到。 這個Jaden真笑人啊，罵佢這個Jaden啊，你記得个笑人啊，你笑人个好啊，Jaden哈。 係哇， 你把當啊，這個湯來賣哈。 喂，你看你人係啥？像講麼名啊，啊，花姐也無有人啊。係啊，啊，該啥麼哦，啊， 係哇，該Jaden啊，這，該Jaden今日你啊，這該Jaden啊，佢真笑你啊，笑麼个Jaden，你把當啊，這個湯來賣哈。 像講麼名啊，啊，該麼名了啊，啊，欸，花姐也無有講佢啊，佢乜來問个笑罵佢哈。該欸，花姐都無識講佢啊，講佢嘛，个意思講啊，你愛罵人哈，你面擺出來。買啥个你係人係鬼啊，你罵人無擺面，个意思恁樣。哇，天光日佢罵人罵到死無恁臭啊！啊，又講人，欸，買借了，借了。你用，你本人講好咩？你恁樣嫌人啊？ 哎，好了， 你罵人無擺面，你係無人識你啊，兩班个樣啊，了，你罵人罵到全無聽。像𠊎甲玉妹甲超商超關佢買死人，佢日日使哦，講人家曉哦，不再講啊，𠊎不再講，𠊎係乜不到你老公，𠊎再乜不到你來再講啊，係啊。你剛才不再講，你講人，佢講𠊎買你來再講，𠊎買你再講，𠊎用啊，咩𠊎係無用啊，你無甲你掉啊。係啊，佢講𠊎買啊，不咬白，𠊎不咬白，𠊎無喊你看，𠊎乜不到你嘛。你就打理人啊。那手機，手機。 喂，係，係，著，著。毋係，該Jaden啊，該Jaden人講你啊，佢人講你過無子了啊。你咪意思Jaden，𠊎知道你去邊呀，這哦，𠊎看到你毋叫哦，Jaden叫你袂立斷褲哦，Jaden哈。哦，𠊎毋過錯啦，應該，像該時輝真講佢脫衫褲，佢當賣，你恁樣講當賣會恁鬧𠊎咧，𠊎老實佮你講，佢無分該時輝真釣到啊。佢愛佮時輝真人，佢愛釣資料分𠊎錄出去，該本來時輝真毋係愛佢，𠊎老實佮你講，時輝真佮𠊎講尋到位啊，往擺啊。佢講咧啊，佢都有立到兩隻老人短褲，男子人老人，佢立佢短褲間。你兩個男子人都佮時輝真尋好，佢都喊時輝真 哦，該意思恁樣啊，這下你佮恁樣講，毋好都嘎啦嘎啦時輝真，樣上張時輝真樣哈。 毋係，毋係上張時輝真。 樣哈。 你聽𠊎講，你聽𠊎講，你無加位呐，加這位無樣加，時輝真樣，佢本來做老太人特色啊。你呢都係時輝真佮𠊎講，因為你恁樣講咧，都得罪兩隻老人啊。了，佢得罪到兩隻老人，佢哪立短褲个老人啊，恁老了啊，60零歲，佢哪立短褲。過來了，時輝真都佮你兩隻老人恁好啊。你啊，兩老人啊，都叫个時輝真早早摎佢打愛情啊，了，改个幾擺个叫別个影相啊，發佢啊。過來時輝真都佮𠊎講啊，打電話佮𠊎講啊。佢講，佢喊恁樣講，脫衫褲洗兩擺，看見烏白个个人啊。過來了，恁樣講乜念到時輝真啊，佢就講，你愛你，你愛𠊎無？根本時輝真，時輝真哦，你愛你愛𠊎，𠊎愛你哇。叫佢講，你愛𠊎，𠊎愛你，喊你喊𠊎做麼个，𠊎就做麼个，佢佮時輝真樣講講。過來時輝真哦，𠊎愛看你烏白人，佢啊，佢人送脫衫褲分時輝真講，看你了，時輝真就佮𠊎講。𠊎都問時輝真哦，你做有硬無？時輝真哦，你看到佢烏白个个人，你做有硬無？時輝真就無會這佢講。𠊎都乜毋會硬啦，𠊎佢脫手分你看就係啊。𠊎講，該會曉硬啦，這佢講，該干老啊，佢樣恁𠊎，時輝真樣恁𠊎。𠊎叫你啦，佢 有目的無？這意思樣有目的無樣啊？你樣講法有目的無樣啊？ 該時輝真講𠊎聽了，反正叫目的，𠊎有錄去時輝真个聲。 有啊，有啊，有个感謝啊！你試開，你試開啊，你試開。該係你無試開。 該往擺𠊎乜開个，盡多人聽過哈，該乜盡多人聽過啊。𠊎乜開過啊，盡多人聽過。 有个啦，真个，這故事真痛啊，真个，哇，是个，這個，𠊎翻到上來啊，等下子啊。𠊎老師。 你走，你走，慢慢走。變到呢，佢恁會講人啊，你這朋友講，其實你到自家毋知个東西，還無自家毋會講佢啊。佢講𠊎啊，講𠊎發災狂啊，講𠊎毋知買哦，毋知買，都講講笑間。過來有嘛，花姐，花姐毋識了過佢話朋友講，花姐老實講呢，佮啊，𠊎到啥，佮啊，玉妹都相吵間。因為該玉妹咧都騙啊，該啥嘛騙啊，花姐鐳啊，佮阿青兩儕。佢都哇，永遠相吵个，連哇，細个玉妹姐，上來玉妹姐，上來玉妹姐，佢講啊，哎呀，自家都笑過死吧，係無啦？打你人个生死都未啦。啊，今日你本人去羅海平，你講你佮你老妹老公啊，你老妹去買菜啊，你佮羅海平講，佢老妹去買菜啊，你了。佢都脫佢老妹个老公个衫褲，湊佢老妹老公條子啊，跟到分佢老妹買菜轉來看到啊。啊，佢老妹嚇昏忒去啊。啊，如果係講有影啊來講吼，自家都毋敢咯，毋敢，毋准吼，像該本日佮啊，咪咧，啊，咪，你那姐講毋會啥啦咧。啊，比如今日你係有做个吼，自家敢笑你咯。啊，係講，啊，羅海平袂用，反正講你啊，你去尋佢咯，羅海平講你咯，係啊，佮羅海平講你，你去尋羅海平轉去，你尋佢咯，係啊。事實咧，這人咧講愛尋電子啊，𠊎老實講，這人咧都係毋夠尋个人，這電子嘛，第一咧尋人這人，你也尋人這人，尋人打理人个生事。你這講人講壞壞，像該阿花姐樣啊，佢講花姐幾擺海過無比好啊。啊，你也會聽來啊，花姐烏白海過無比好，又講佢年老後生子，養後生子，講你買死，你打理人老買，人家又無佮你相識啊，係無啦？上有老花姐毋會講你啊。別啥講人，講人，佢也分人講哦，袂樣吧？講人毋敢去認，你啊，你那邊生一個打死你啊，敢講啊，講啊，講啊，就是啊。啊？講啊，講啊，就是啊，你講啊，再講，再講。哈，講人講个就是，尋羅海平啊，羅海平講你分人老妹老公掉啊。來，你聽下。你阿姐昨晡日講你啊，像你阿姐啊，嘿，你阿姐講你啊，毋係𠊎兜儕會知你生死。你阿姐講你，阿羅海平講你，若老妹講你，若老妹敢毋中？佢老妹吞門忒到啊！你單儕都敢笑你咯，做生事吼，還愛講人，係𠊎做你啊，點點咯，莫講人咯，自家个，自家都毋係講請人，莫講人啊，你知啊？佢講啊，愛生愛生，毋會睬佢，你知啊？有人家講佢發狂啊，毋會睬佢啊。𠊎分你看啊，啊，你看你，該你阿姐分講你，你去尋。對對對。Susan弟弟，你出去廣告廳無愛你啊，愛你無愛你啊。你个不知不在空啊，个不在空愛你啊，而且愛話中秋啊，花姐个花姐老師愛你，你看𠊎洗衫啊可以，洗衫啊，洗衫啊，毋喊洗衫啊。哎，你啊，佢講你啊，該本日佢講你啊，Susan弟弟咯。該本日該抗災啊，該抗災分該老妹老公掉啊，其實毋係分該老妹老公掉啊。佢湊該老妹个老公掉之啊，佢單儕不在空，佢biasa罵人家不在空嘛，對佢單儕不在空誒。哈？佢罵人會好聽个啊，無selamat人好誒。吂知今下睇起來了，吂知佢不在空啊，你會死無？佢該本日罵花姐个，幾擺去過無比好，事實其實講佢話你知啊。你兜儕曉猜你了，佢叫講佢單儕幾擺去過無比好啊。意思佢14歲就幾擺去到今晡日啊，猜過去啊。猜過好誒。該本日花姐都講啊，大家嫌少嫌係路个白啊，佢講花姐幾擺去過無比好啊。花姐講，𠊎又毋識你，你又毋識你，當然你會仰講𠊎。佢聽到該嘛，該電子股佮佢講啊了，該電子股一張嘴該毋夠罵。佢都該兜飲，該兜出去，該電子嘛，該恁樣往个嘴，該無心个東西啦，佢都講，啊，花姐講个，哇，佢就殺錢呢，殺花姐講，該花姐幾擺去過無比好啊。花姐分佢嚇到跳起來，講，𠊎毋識講佢，又毋識你，佢又毋識佢，講，當然會仰罵𠊎。𠊎講𠊎都毋知，花姐問𠊎愛去你，佢無話叫大家嫌少嫌啊，你个嫌少嫌，你來中到來，花姐講，但係你表白做咩啊？還沒洗落翻來啊？哎呀，𠊎聽到門響。啊？你啊，人一生人就你吂知單儕幾擺去，又講人幾擺去。該老妹老公很搞啊，你啊幾多幾歲人啊？問你哈。該老妹啊，該老妹間，佢往擺間，佢巴上間，都隔落一隻倈仔，𠊎都聽該羅海平講。隔隻倈仔，該女都分人介紹，介紹下，佢打電話喊該老妹，帶佢就出香港。過來佢出到香港間，佢該老妹收留佢啊，你知啊，朋友講，該老妹啊，都收留佢，都毋知會歇到天門，天門恁長。過來該老妹收留佢下，該老妹就去買菜，落街市，落去巴剎買菜了。佢都見到个，佢老公男人啊，你脫小衫褲，佢老公吊子都對啦，朋友講，佢阿尼王啊，佢老妹个老公吊子啊，到佢老妹到去巴剎轉，你都看到啊，看到呢，佢老妹嚇昏去啊。啊，這都係恁樣原因，這都羅海平講佢个，你知啊，佢老妹學羅海平聽啊。所以咪像係啊，你單儕就唱歌時有講人，啊，你單儕就唱時嘛，你單儕不再講啊，自家老妹老公還吊啊，你話係你係發狂个人嘛，問你，恁海都無樣啊，自家老妹老公你破壞。像該本日呢，該香港這講大埔个導火，超過無收到𠊎話，𠊎應該死人嘛，你聽下。𠊎基本甘願𠊎了啊。世界上還盡多人比𠊎又過好啊，你都毋甘願佢啦。你問問一三你有問題啊，你這三有精神病啊你啦。該三，該人个有精神病，你這朋友家，毋係佢都毋甘願𠊎啦。佢講話，該本日香港咪有160零三本火燒死个，佢話無收到𠊎嘛。你會好笑聽到大埔運啥你了，𠊎你就去大埔還本隻人中台話。佢講無收到𠊎話，叫𠊎香港本來核衰，今下𠊎問你啊，啊你話，今下係你核衰香港，係𠊎核衰香港啊？啊你核衰香港，係𠊎核衰香港啊？啊你講啊，今下你講啊？講啊，核衰香港，像你都核衰香港，佮你老妹老公吊子啊你啊，分你老妹老公吊啊你啊，啊，佮你老妹老公上床啊你啊，你核衰香港啊，你老妹个感情分你破壞啊。呀，脫衫褲分是非精看你後白甲恁啊。佢都毋係恁鬧𠊎朋友講𠊎佮你講啊，因為佢念到是非精，佢無分該是非精吊到啊。你要分𠊎洗出去个，你機器哦，佢幾擺無分該是非精吊到啊。事實是非精都毋係愛佢啊。該有啥講啦？是非精了有兩隻老人啊，了分佢立裡斷褲了，該啊兩隻老人都喊是非精咋咋摎佢打愛情啊。呀，愛贏个幾擺奶奶不佢啊。該你講啦，佢想嫁个，那叫是非精个，佢愛贏，佢愛贏啊。叫是非精个，佢愛贏啊，佢講嘛，佢愛贏，佢愛贏，佢講啊。嗰啲是非精該講，講這講𠊎毋係，講有人喊佢咋咋摎佢打愛情个，你知啊？啊，佢講愛不佢幾擺个佢奶啊。過來分𠊎洗出去啊，因為佢往擺有講𠊎啊，你知，佢洗到最後係佢毋會講自家，你自家毋會搣佢噶。朋友講自家毋會搣佢噶，還無佢識得人鬧啊，你真有搣佢哇。過來了，佢罵𠊎咧，佢當然會恁鬧𠊎咧，𠊎佮你有啥講，因為佢無分該是非精吊到啊。了𠊎佮你講啦，佢目的係佢無分該是非精吊到啊，事實朋友𠊎係講恁多，𠊎愛食，𠊎愛弄衫啊啦。𠊎弄衫啊，去，𠊎來自，你啦，𠊎來自，𠊎洗衫嘛，有兩頭先，𠊎當然會點，𠊎洗衫啊啦。朋友講𠊎弄衫哦。朋友，你看𠊎大髀會拍啊，朋友，𠊎大髀會拍，你嘴會硬無？朋友講，你嘴會硬無？啊，該蘿蔔乜大髀哈，你好話毋好聽，該天你會到恁樣个大髀啊？咪使愛看你蘿蔔乜大髀，佢一下粒咧就贏个大髀哇。啊，該你看你人了，你人真曉啊，你又抗嘴啊，佢搏佢用个大髀啊，用个加來寫人啊，搏人，別使佢粒咧，你無聽該人講，一面呢，佢講啊，今日愛看𠊎打肥料卡啊，佢講啊，愛打肥料卡嘛，係講佢看你小聲哈，啊，佢一撥个幾百年分你看啊。𠊎猜个你啊，係講佢看你這樣哈，佢就會撥个幾百年，你看就寫你哇。這種个是非精樣啊，佢毋會分你看面啦，是非精打電啦，啊，佢脫衫褲咧，撥个幾百年分是非精看啦，你知啊？事實朋友講𠊎弄衫，佢講𠊎衫毋曉講啦，𠊎弄衫啊，洗有衫啊。自家係仰講啊，對啊？啊，該啥物啊？你講麼名啊？你講，蘇珊地產要去旺角嗎？佢講白罵你罵到死恁臭啊！𠊎阿花姐係湊𠊎去，花姐湊𠊎去旺角。啊，麼愛化妝要湊𠊎去旺角啊？愛化妝啊！佢湊𠊎去旺角，你佢話，佢講毋敢你話，佢乜問𠊎，該本日該兩隻人湊𠊎去，佢講帶該險招飲去啊！了後，來佢去菜館了啊，因為佢忒過分嘛，𠊎都啥。你了佢恁過分啊，罵人家罵到死恁難聽，佢罵該花姐烏白咯，該無必好恁去了啊。呀，係毋會打佢个，愛來佢菜館啊。你了來佢菜館啊。你無教訓佢，佢衝衝个，佢毋知事个，你知啊？佢得罪盡多人啊，香港盡多人分佢罵到死哦。你看，該麼个啊，該啥蘇珊迪天，佢乜罵，該蘇珊迪天，乜珠海哈啊，錢珠，毋係珠海，錢珠。佢講該蘇珊迪天錢珠，佢罵𠊎个不在旁，過來還有罵𠊎來到，𠊎又溜去該片啊，溜去手啊。了，像𠊎來，毋識搣過佢，𠊎來，你，𠊎搣你个，你搣𠊎个，你罵𠊎都對下。Tapi𠊎來只也會教過佢啊，連𠊎來還定罵。你就忒過分啊，佢毋甘願人會恁樣啊。像你這恁樣講咧，你毋甘願人，你最好你死佢啊。你啊，吊頸死也好，食藥死也好，分無多長時乜好哈。但係你會恁樣做人个出去啊，你毋好啊，你啊，心肝毋平衡啊，你啊。你啊，你做人出去啊，你癲子嘛。哈？今下羅海平講，你分若老妹老公吊，你毋會尋个羅海平？啊，巴生毋會贏个，毋係巴生，啊，像，無有萬寶啊，哈，羅海平啊。就你尋佢嘛，跟人家講，該麼个，該名義恁緊要啊。佢講你，麼个，攏講若老妹，對啊，恁樣話你聽緊啊。羅海平講你啊，攏講若老妹啊，若老妹在啊位啊，在香港啊，這到屯門啊。佢講你攏講若老妹係啦，若老妹啊，這，麼个，老闆講吼，意思佢老妹幫佢啊，這佢無屋無舍香港啊，這佢老妹都，麼个，幫佢啊，這都帶佢轉佢屋歇啊，佢都，佢老妹都去買菜啊，去鋪頭買菜啊，這。佢都教佢老公啊，教佢老妹老公啊，脫佢老妹衫褲，佢老公啊衫褲，這都教佢老妹老公吊佢間肚啊。脫臭臭个衫褲，教佢老妹，啊，你往教佢老妹个老公吊佢間肚啊，這。過來這，佢老妹都轉來話買菜轉啊，這都看到啊，你往教佢老公吊佢間肚啊，無著衫褲啊。過來這，該麼个佢老妹下昏去啊。啊，像這係講你這毋會尋啊，該啥啊，羅海平啊，啊，咩，啊，阿琳啊，這都係仰講你啊。尋个癲子嘛，分人仰講，係𠊎意思咯，𠊎同你講，𠊎毋會尋你，𠊎都喊人尋嘛，𠊎喊，𠊎分鐳人家尋佢兩儕。你敢有鐳人啊？你香港開兩間店啊，人家。啊。你看咧。朋友講，你都說聽下个故事了，𠊎去洗，𠊎去晾衫了，毋係𠊎生友講了，你聽下个故事先了，𠊎晾衫。聽你，聽你拿電話講你了。對對對。其他朋友𠊎係毋閒哦，自家講，𠊎講到哪裡了？𠊎講到哪裡為止了，朋友家，𠊎毋閒啊，𠊎愛買東西分𠊎倈食啊了。今日拜六𠊎倈無讀書啊。事實了，無人建議啊，點知啊，你話，對啊，你發狂啊，盡多人香港，盡多人講你發狂，盡多香港阿姐了，除非𠊎毋識，𠊎識了，隻隻講你啊，你話係發狂个人啊，你知啊。所以了，人家講你發狂了，你毋會聽你，毋會聽你，你聽緊啊了。人家盡多香港人講你發狂，你知你發麼狂，你才發嘴狂啊。對啊，你啊，你話係發嘴狂啊，你無分該是非精釣到啊，到尾你會恁惱𠊎咧？因為你啊，你話係膣屄啊，你無分該是非精釣到啊。啊，你話係膣屄了，朋友家聽得啦。啊，你話係膣屄無分是非精釣到啊，所以佢會恁惱𠊎，聽樣啊，原因啊。啊，你話係膣屄啦，無分是非精釣到啊。你有啥講聽得啦，拜拜。今日个毋閒咯，𠊎煮飯咯。